বিসমিল্লাহির রহমানির রহিম। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। نحمد الله الكريم ونصلي ونسلم على حبيبه الكريم. والصلاة والسلام على سيد الأشرف الأنبياء والمرسلين. أما بعد، فأعوذ بالله من الشيطان الرجيم ببركة بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا وآله وأصحابه. اللهم صل على محمد نبينا شفيعنا. আল্লাহ, তুমি দয়া করো, নসিব করো মদিনা। সেই মদিনা না দেখাইয়া কবরেতে নিও না। আল্লাহুম্মা সাল্লি আলা নাবিয়িনা শাফিয়ানা। দরুদ পড়ো, দরুদ পড়ো, নবীর দরুদ ছাইড়ো না। দরুদ সালাম না পড়িলে ঈমান তাজা হইবে না। আল্লাহুম্মা সাল্লি আলা নাবিয়িনা। আল্লাহু, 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 আল্লাহ, আল্লাহু, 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 আল্লাহ। সবাই মিলে একই আওয়াজে, আল্লাহু, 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 আল্লাহ, আল্লাহু, আল্লাহু, আল্লাহ। الصبح بدا من طلعته والليل دجى من وفرته. الله، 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 الله. অধ্যকার যতরকুল শাহী জামে মসজিদ সুন্নি মতাদর্শভিত্তিক ইসলামী সমাজ প্রতিষ্ঠার লক্ষ্যে যতরকুল শাহী জামে মসজিদ এলাকাবাসীর যৌথ উদ্যোগে এবং সহযোগিতায় আজকের সজ্জিত ঈমানি নূরানি জশ্নে জুলুসে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলের সম্মানিত উদ্বোধক, বিশিষ্ট সমাজসেবক ও রাজনীতিবিদ আলহাজ এস এম আহসানুল কবির, উপস্থিত উলামায়ে কেরাম, নবী প্রেমিক, ওলি প্রেমিক, ঈমানদার ভাইয়েরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু। আল্লাহ পাকের দরবারে একবার শুকরিয়া গরি, হই আলহামদুলিল্লাহ। আরেক্কানা মহব্বতর আওয়াজে হই আলহামদুলিল্লাহ। আঁই বেগ্গুনর হাছে অনুরোধ গইজ্জুম দে, ফত্যেক্কান হতা বিবেক দিয়েরে, চিন্তা গরিয়েরে, ভালা গরি উনিয়েরে উত্তর দিবাল্লাই আল্লাহ আঁরারে তৌফিক দান গরুক। কুল কায়নাতর স্রষ্টার নাম কি? কুল কায়নাতর স্রষ্টার নাম কি? আর এই স্রষ্টায় সৃষ্টি গইজ্জে দে বিশ্ব ব্রহ্মাণ্ডরে যার উসিলায়, ইবার নাম অইলদে মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই হতা লইয়েরে হিন্দু অক্কলর ভিতরে, বিধর্মী অক্কলর ভিতরে দ্বিমত ন থাইলেও কিছু মুসলমানর ভিতরে দ্বিমত। দ্বিমত থাহন্নান সত্যরে হনদিন ঢাহিত ন ফারে। দ্বিমত থাহন মানে সত্য হনদিন মিথ্যা নয়। সত্য হনদিন মিথ্যা নয়। তো যারা দ্বিমত পোষণ গরে, ইয়ান ইতারার জ্ঞানর সীমা। যারা দ্বিমত পোষণ গরে, ইয়ান ইতারার জ্ঞানর সীমা। আর যারা ইয়ানরে একমত পোষণ গরে, ইয়ান ইতারার জ্ঞানর সীমা। ডঁর গরি হন সুবহানাল্লাহ। তো বেগ্গুনর জ্ঞানর সীমা হনদিন এক অইত ন ফারে। হতা কি বুঝত আইয়ের না বাবা? এক্কান হতা বুঝন। এই জিনিসসান বর্তমানে দরহার আছে। জঙ্গিবাদ ইসলামত আছে না? জঙ্গিবাদ? আঁর মনে হয় হতা ন বুঝিতে লাইগ্গন দে অনরা। জঙ্গিবাদ, বোম মারন, বোম মারন ইসলামত আছে না? আচ্ছা, জঙ্গিবাদ হইতে ন, বোম মারন হন ফরিবো। বোম মারন ইসলামত আছে না? অন্যায়ভাবে মানুষ মারন আছে না? যারা মাইজ্জে, ইতারা হনো বিধর্মী ন, মুসলমান। তইলে আঁর প্রশ্ন অইলদে, ইতারারে কি কেনে কেনে তোঁয়ারা মুসলমান উনরে কেল্লা বোম মারার বানাইলে? ইতারা হইবো দে কোরআনরে ব্যবহার গরি। কোরআন ইবারে ব্যবহার গরিয়েরে সাধারণ মুসলমান কোরআন প্রেমিকর ব্রেইন ইয়ান ধোলাই গরিয়েরে কোরআনত যিয়ান নাই, ইয়ানরে হইয়েরে, ইয়ানরে শিখাইয়েরে, ইতারারে দি বোম মারাইয়ে দে। হতা কি বুঝত আইস্যে না? কোরআনত নাই, কিন্তু হইবার সময়, বুঝাইবার সময় ইতারারে হইয়ে দে, হদ্দে কোরআনত আছে বোম মারিবার লাই। তো কোরআন প্রেমিকে কোরআনর প্রেমত ফরিয়েরে, ভুল বুঝিয়েরে, গেইয়ে গই দে হন্ডে বোম মারিবার লাই। আসলে কোরআনর মধ্যে বোম মারিবার হতা। তইলে আঁরা এদ্দুর বুঝিলাম, যদিও কোরআন সবচাইতে দামি কিতাব, কিন্তু কোরআন বুঝইন্যে, কোরআন ফরইন্যের ভিতরে ভেজাল আছে। কোরআনর ভিতরে ভেজাল ন থাইলেও কোরআন হইন্যে, কোরআন বুঝইন্যের ভিতরে ভেজাল আছে। এই জিনিসসান বুঝনর দরহার কিল্লাই? হারন আঁরা গুনাগার অইত্তারি, আঁরা অপরাধী অইত্তারি। আঁরার মতো নাচিজ, নালায়েক বান্দা হয়তো দুনিয়াত নাই দেরি। তারপরও নিজর জানত্তুন, প্রাণত্তুন আল্লাহ এবং রসুলরে, কোরআনরে, ধর্মরে বেশি ভালোবাসে। ভুল হই ফানলার কেন? হতা হনো ভুল হই না? নিজর জানত্তুন, প্রাণত্তুন আল্লাহ এবং রসুল, কোরআন এবং ধর্মরে ভালোবাসি আঁরা, ঠিক না বেঠিক? তো সুতরাং আঁরার ভালোবাসারে কেউ দুর্বলতা মনে গরিয়েরে ব্যবহার গরি ফারে। এতাল্লাই আঁরাত্তুন এক্কানা সতর্কতা অন ফরিবো, ঠিক আছে না বাবা? আল্লাহ পাক আঁরার বেগ্গুনর হাজিরিরে কবুল গরক, আমিন। আঁর আগর আলোচক খুব সুন্দরভাবে ঈদে মিলাদুন নবীর এক্কান গোছানো বক্তব্য দিয়ে। সুবহানাল্লাহ ন হন? আরেক্কানা জোরে হন না সুবহানাল্লাহ। ঈদে মিলাদুন নবী। আঁর মুখে মুখে হন। ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এন্ডের ভিতরে উচ্চারণ গইজ্জি দি, এন্ডের ভিতরে হনো শব্দর ভিতর ভুল আছে না? গুণর হনো শব্দ আছে না? আল্লাহর লয় বেয়াদবিমূলক হনো শব্দ আছে না? তইলে গুণ কিল্লা অইতো? বুঝিবেন? আঁই হইয়ুম, অনারা এক্কানা আওয়াজ দিয়েরে সহযোগিতা গরিবেন। পৃথিবীর বুকুত যুগে যুগে মানব জাতির হেদায়ত গরিবেল্লাই আল্লাহ যুগে যুগে কিছু নবী রসুল ফাটায় না ন ফাটায়? এই ফাটানোর লিস্টির ভিতরে সর্বপ্রথম যিবার নাম, ইবার নাম অইলদে হযরতে আদম। হযরতে, আরেক্কান আওয়াজ দেন, হযরতে। যুগে যুগে আইস্যে দে এন্ডের ভিতরে হযরত শীষ আলাইহিস সালাম আছে না নাই? মুসা আলাইহিস সালাম, ঈসা আলাইহিস সালাম। এবার আঁই অনারারে প্রথম অংশ হইয়ুম, অনারা হষ্ট গরি ফরর অংশান হইবেন। পৃথিবীর বুকুত মিদ্দি যেত্তে হনো মুসলমান আদম নবীর নাম লয়, হযরত আদম, ফরে কি হয়? ফরে কি হয়? হযরত আদম আলাইহিস সালাম। আঁই হইয়ুম আগরগান, অনারা হইবেন দে ফররগান। হযরত আদম, হযরত শীষ, হযরত ইব্রাহিম, হযরত ইসমাইল, সওয়াব অইবো তো বাজ, এক্কান আওয়াজ দেহন না। হযরত ইসমাইল, হযরত দাউদ, হযরত ইউসুফ, হযরত ইসহাক, হযরত ঈসা, হযরত মুহাম্মদ। সুবহানাল্লাহ ন হঅর। আদমর নাম যেত্তে লইবেন হঅন ফরিবো দে আলাইহিস সালাম। আদমত্তু ঈসা যত পয়গম্বর আছে বেগ্গুন যুদিও আল্লার নবী, তারফরও নামর ফরে হঅন ফরিবো দে আলাইহিস সালাম। সমস্ত পয়গম্বরর নাম উচ্চারণ গইল্লে শেষে হঅন ফরিবো দে, কিন্তু একমাত্র স্বতন্ত্র এক্কান নাম, যে নাম্মান উচ্চারণ গরিবার সময় আলাইহিস সালাম বান্দা যেত্তে হইতো চার, আলাইহিস সালাম, আল্লায় হঅদে খবরদার। আলাইহিস সালাম যেত্তে বান্দা হইতো চার মুহাম্মদ আলাইহিস সালাম, আল্লাহ হঅদে বান্দারে চুপ, আলাইহিস সালাম ন হইয়ো। আল্লাহ আদমত্তুন ঈসা নবী যত পয়গম্বরর নাম আঁরার অফবিত্র জবানত লই আলাইহিস সালাম বারবার হই, আল্লাহ তুঁই মানা ন গরো। কিন্তু এইবা এন হুন নবী, এন হুন পয়গম্বর, যার নামর ফরে আলাইহিস সালাম হঅন যাইতো ন, আল্লায় হঅদে আলাইহিস সালাম ন হইয়ো বান্দা, আঁর নবীর ফরে হইবে দে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নামর ফার্থক্য অইয়ে না নয়? নামর ফার্থক্য অইয়ে না নয়? নামর ফার্থক্য গরইন্নেওয়ালা কি বান্দা না আল্লাহ? আরেক্কানা জোরে হঅন। নামর ফরিবর্তন গরি দিয়ে দে, আলাদা নাম বাছাই গরি দিয়ে দে হনে? আল্লায়। আলাদা গইল্লো কা? আরেক্কানা আওয়াজ দি হঅন না। আঁর রব্বে করিমে হঅদে, দুনিয়ার মিদ্দি যারারে মানব জাতির হেদায়েতল্লাই ফাডাই তারা নবী রসুল, আঁর নবীও নবীর মিদ্দি আছে, রসুলর মিদ্দি আছে। আঁই নামর মিদ্দি আলাদা গরি ফার্থক্য গরি বুঝাই দিলাম দে, ইতারাও নবী রসুল, নবীও নবী রসুল, কিন্তু খবরদার, আঁর নবীর মতো কেউ নাই। আঁর নবীর মতো। আলা হযরত ইমামে আহলে সুন্নাত, ইমামে ইশকে মুহাব্বত হযরত ইমাম আহমদ রজা খাঁ ফাজিলে বেল্লভী হইয়ে দে, سب سے اولیٰ ہو اعلیٰ ہمارا نبی، سب سے بالا ہو اعلیٰ ہمارا نبی، سب سے اولیٰ ہو اعلیٰ ہمارا، سب سے بالا ہو۔ উচ্চ আওয়াজে একবার হঅন সুবহানাল্লাহ। আরেক্কানা মহব্বতর আওয়াজ। এবার আঁই হইয়ুম, অনরা ফত্যেক্কান হতা এক্কানা মনোযোগ দি উনিবেন। আঁর নবীজির নাম আসমানি কিতাবের মতে হউয়ান? আরো জোরে, আরো জোরে। আঁর নবীর নাম এক্কান অইলদে জমিনর নাম, ইয়ান অইলদে মুহাম্মদ। আঁর নবীর আসমানর নাম, জান্নাতর নাম আহমদ। নবীর নিচুর নাম, উরুর নাম আহমদ। আঁর নবীর হাশরর ময়দানর নাম কি? সুবহানাল্লাহ। আঁর নবীর হাশরর ময়দানর নাম অইবো দে আহমদু মুহাম্মদ। খুব খিয়াল গরিবেন হতা। আঁরা ন গইত্তাম কিল্লাই ওই নবীর গুণগান, যেই নবীর গুণগান স্রষ্টা স্রষ্টা অইয়েরে গরের। স্রষ্টা স্রষ্টা অইয়েরে যার গুণগান গরে, আঁরা বান্দা অইয়েরে ন গইত্তাম কিল্লাই? বড়য় যুদি ছোডর গুণগান গরে, আঁরা তো ছোড, বড়র গুণগান গরি কেনে ফাইত্তাম? ঠিক না বেঠিক? এক্কান হতা মনত রাইকবেন। আঁর নবীর গুণগান কোরআনত আছে না বাবা? কেনে মাতন না? আঁর নবীর গুণগান কোরআনত আছে না? ورفعنا لك ذكرك কোরআনত আছে না? তইলে যে কেউ ورفعنا لك ذكرك ওয়ালা নবীর গুণগান গরন মানি কোরআনর আয়াত তেলাওয়াত গরন। কিয়া? কোরআন অইলদে up to bottom তারিফে মুস্তাফা। কোরআনর up to bottom আজমতে মুস্তাফা। ফাটইন্যা ফাটাইবার সময় এইল্যা গরি ফাটাইয়্যে, যেন গরি যারুদ্দি আইবার হারনে, যিবার হারনে, যিবার নিসবতে কোরআন কোরআন অই গিয়ে। আরেক্কান আওয়াজ দি হন না। তৌরাত, জবুর, ইনজিল, কোরআন প্রধান হউয়া? তৌরাত হার বাণী? তৌরাতত মইধ্যে যিন আছে ইন হার বাণী? জবুর, ইনজিল, কোরআন। আঁই যুদি প্রশ্ন গরি, অ ভাই, চারগো কিতাবর মইধ্যে শ্রেষ্ঠ কিতাব হুন্ন? এই হতা লইয়েরে হনো মুসলমানর ভিতরে দ্বিমত আছে না? এবার আঁই যুদি প্রশ্ন গরি, ইন্ডিয়া ভালা না ভারত ভালা? হ্যাঁ? অমা, দুনু এক্কান তো, এন্নর ভিতর ভালা হইবার সুযোগ। যুদি ফুছার গরি ইন্ডিয়া ভালা না বাংলাদেশ ভালা, হদ্দে হুজুর এইল্যা অইলে উত্তর দিবার এক্কান সুযোগ। হারন তুলনা গরিবাল্লাই সব সময় বিপরীত অন ফরিবো। আরেক্কানা জোরে হন না। আরেক্কানা জোরে। ওই আঁরা কিছুদিন হইলাম আর্জেন্টিনা ভালা না মেসি ভালা? হতদিন ন হয় না ফক্কলে? আঁরা হইত ন ফারির দেরি, পোশাকে টোশাকে হইত ন ফারির দেরি। তো মাহফিলত অইলে মোটামুটি হই দেরি। আর্জেন্টিনার নাম আইলে ব্রাজিলর নাম আইন ফরিবো। তই অইবো দে তুলনা। মাতন না রে ভাই। এহন কেউ যুদি হয় মোকাররম বাড়ির ওয়াইজর তুলনায় মোকাররম বাড়ির ওয়াইজ বেশি ভালা, এ হতা যুদি কেউ হয়, ইতারে মাইনষে হইবো দে গাধার ঘরর গাধা। ঠিক না বেঠিক? কিয়া? মোকাররম বাড়ির লয় যুদি তুলনা দিতো মন চায়, মোহাম্মদ বোরহানউদ্দিন সিদ্দিকী সাবরে দঅ। কেন? হদ্দে মোকাররম বাড়ির ওয়াইজর তুলনায় বোরহান ভাইয়র ওয়াইজ বেশি ভালা। তইলে হতা কি আছে? মাতন না, তইলে হতা কি অইবো? আঁর তো ভাই ইকো ইফেক্ট বেগ্গিন হমাই দন নি, শুধু ভলিউম দন আর কিচ্ছু নয় তো। গলা টানি হাই ফেলার। শুধু ভলিউম দন নি, হালকা গিয়া গরি দন। এহন ঠিক আছে না আওয়াজ? কিছু ইয়েও ন মাতের। এহন ঠিক আছে না? যুদি হয় মোকাররম বাড়ির ওয়াইজর তুলনায় বোরহান ভাইয়র ওয়াইজ বেশি সুন্দর, তইলে হতা কি আছে? হতা কি আছে? আরো জোরে। তুলনা দিবাল্লাই সব সময় বিপরীত লাগে। এবেলা আঁই প্রশ্ন গইজ্জুম, বিবেকবান যারা আছন, শিক্ষিত সমাজ ইতারারে। তৌরাত কিতাবত যিন আছে ইন হার হতা? জবুরত যা আছে তা হার হতা? ইনজিলত যা আছে তা হার হতা? কোরআনত যা আছে তা হার হতা? তইলে শ্রেষ্ঠ অইলে তো চাইরুয়া শ্রেষ্ঠ অইবার হতা। শ্রেষ্ঠ যুদি অয়, তাইলে চাইরুয়া শ্রেষ্ঠ অইবার হতা। কিয়া? চাইরুয়া তো আল্লার বাণী। কিন্তু অনরা তো হইলেন দে কি? অনরা হইলেন দে কি? কিরে ওয়া, কোরআনরে কা শ্রেষ্ঠ হইলা? প্রশ্ন যেত্তে গরিবো, কোরআনে উত্তর দিবো দে, ওয়া তৌরাতত যিন আছে, ইনও খোদার কালাম, জবুরত যিন আছে, ইনও খোদার কালাম, ইনজিলত যিন আছে, ইনও খোদার কালাম। আঁই কোরআনর বুকত যিন আছে, ইনও খোদার কালাম। কিন্তু আজি বিশ্বর বুকত মইধ্যে আঁই কোরআন শ্রেষ্ঠ হই দি একমাত্র নিসবতর হারনে। হারন তৌরাতর লয় যার নিসবত, ইনজিলর লয় যার নিসবত, জবুরর লয় যার নিসবত, আঁই কোরআনর লয় নিসবত অইলদে ইমামুল আম্বিয়ার লয়। আঁই কোরআনর লয় নিসবত অইলদে ইমামুল আম্বিয়ার লয়। তো যার নাজইল্লা যিবা up to bottom রহমাতুল্লিল আলামিন ইমামুল আম্বিয়ার উদ্দিশে তাই নাজিল অয়, আঁই কোরআনর শ্রেষ্ঠ অই গেইয়ি। তাইলে কোরআন দামি হার হারনে? আরেক্কান আওয়াজ দি হন না। কোরআন দামি হার হারনে? ওয়া মুসল্লি, যে নামাজ ফরিয়েরে আল্লারে ফাইতে চাইতে লাইগ্গো, যে নামাজ ফরিয়েরে জান্নাতত যাইতে চাইতে লাইগ্গো, এই নামাজ ফাই দে আঁরা হত্তে? মেরাজ। এই নামাজ আঁরা ফাই দে মেরাজত, ঠিক ন? হনদিন এক্কানা চিন্তা গরি চাইয়ুন না, যে নামাজ মেরাজত ফাইর, এই নামাজর ভিতর উনিয়েরে বউত সময় আঁরা বউত কিছু খেয়াল ন গরি। মক্কাত্তুন আঁর নবী গিয়ে সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। ওয়া জ্ঞানী গুণী ভাই অক্কল, আঁর নবী মসজিদে মক্কাত্তুন আঁর নবী আকসাত গেইয়ে না ন যায়? আকসা মসজিদত যাইয়েরে আঁর নবী কি গইজ্জে? এজু তো মেরাজত ন যায়। সুবহানাল্লাহ ন। আঁরা নমাজ ফাই দে মেরাজর, মেরাজত্তুন নবী আইয়নর ফরে। কিন্তু আঁর নবী মেরাজত যাইবার আগে নমাজ ফরি ফেলার। খেয়াল ন গরের নি? আবার হইর বাজি। আঁরার লাই নবীয়ে যে নমাজ আইন্যিন, আল্লাহত্তুন দেহা গরি আইয়নর ফরে। আর আঁর নবী আল্লাহর লয় দেহা গইত্তো যাইবার আগে নমাজ ফরি ফেলার। আঁরার নমাজ অইলদে মেরাজর ফরে, বাদাল মেরাজ। আঁর নবীর নমাজ অইলদে কবলাল মেরাজ। আঁরার লাই নমাজ ফরজ হয় অক্ত? নবীর লাই? আরো জোরে, আরো জোরে। ও আল্লাহ, আঁরাও তোঁয়ার বন্দা, নবীও তোঁয়ার বন্দা, নমাজরে দুই ডইল্যা গরি কা দিলা? আঁর খোদায় হদ্দে, তোরা আঁর দরবারত সিজদা গরস, আঁর নবীও সিজদা গরস, আঁই দুই ডইল্যা গরি দি দি, যাতে জ্ঞানী গুণী বুঝিত ফারে, সিজদা দিবার বেলাত তোরা আঁর নবীর মতো ন। আঁরা যদি ফরজ নামাজর ছাড়াও নফল নামাজ আদায় গরে না ন গরে? কিছু কিছু বান্দা আছে দে নফল আদায় গরে। কিল্লাই? হার খুশির লাই? মাতন না। নফল রোজা রাহে না ন রাহে? আচ্ছা, উগ্গা বান্দা যদি রাইতভর থিয়াই থিয়াই নামাজ ফরে আল্লাহর খুশির লাই, থিয়াই থিয়াই, থিয়াই থিয়াই যদি 1 বছর লাগাতার থিয়াই থাহে নামাজ ফরিবার লাই না আল্লাহর খুশি গরিবার লাই, আল্লাহ কি হইবো দে? আর ন ফরিস। হইবো না? আল্লাহ কি হইবো দে? আরো ফর। আরো ফর। ফাইল্লে আরো 20 রাহাত ফর। আরো 30 রাহাত ফর। এতাল্লাই তো নফলর হনো সীমা নাই। ফাইল্লে 200 রাহাত ফর, ফাইল্লে 2000 রাহাত ফর। আঁই খুশি, আঁরে খুশি গরিবাল্লাই ফর, ফরাত থাক। হনো বান্দারে মানা গরিবো না? মানন না কেন? আঁর নবীও আল্লাহর বান্দা, আল্লাহর দরবারত শুকরিয়া আদায় গরিবাল্লাই নবী দিয়েগি। মা আয়েশা সিদ্দিকার হাদিস, আলেম ওলামার পাক জবানত বারবার উইন্নুন, আঁর নবী এনভাবে নামাজত থিয়াইতো, ফা মুবারক ফুলি যাইতো, ফা মুবারক ফুলি যাইতো, ফা মুবারক ফুলি যাইতো। আঁর আল্লাহর দরবারত আঁর নবী থিয়নর হারনে ফা মুবারক ফুলি যাইতো। আঁরা থিয়াইতে থিয়াইতে ঠেং যদি লেংড়া অই যায়, আল্লাহ হনোদিন আয়াত নাজিল গইত্তো নু, মানা গইত্তো নু। কিন্তু নবী অইলদে এন নবী, বান্দা অইলদে এন বান্দা, আঁর আল্লায় সাথে সাথে জিব্রাইলরে দিয়েরে আয়াত নাজিল গইজ্জে, قم الليل إلا قليلا। ও নবী, হায়াতুন নবী, জিন্দা নবী, মায়ার নবী, নুরুর নবী, অনে এতক্ষণ ন থিয়াইয়ন। অনত্তুন এতক্ষণ থিয়নর দরহার নাই। অনে নবীর ফা মুবারক ফুলি যাদ্দে, ইয়ান আঁই খোদাত্তুন সইজ্য নঅর। অনরে নামাজ ফইত্তো মানা গইত্তাম ন, কিয়া? আঁই আল্লাহ জানি, অনে নামাজরে বেশি ফছন্দ গরন। এতাল্লাই মানা গইত্তাম ন। শুধু এদ্দুর হইদ্দি, إلا قليلا, বেশিক্ষণ ন থিয়াইয়ন, এক্কানা হম থিয়াইয়ন। এক্কানা হম থিয়াইয়ন। ওয়া খেয়াল গরিবেন। বাংলা বুঝিবাল্লাই বাংলা গ্রামারর দরহার। হন জাগাত আই ফইল্লাম আল্লাহ এনা জানে। বাংলা বুঝিবাল্লাই বাংলা গ্রামারর দরহার, ইংরেজি বুঝিবাল্লাই ইংরেজি গ্রামারর দরহার। এতাল্লাই 30 দিনর ভিতরে যদি আঁরা ইংরেজি শিখি ফেলাই, স্পোকিং ইংলিশ, আঁরা স্যার এক্কান হতা হইলো, যতই শিখো তুমি ইংরেজি, গ্রামার ছাড়া তুমি মূর্খ। তো ইংরেজি বুঝিবাল্লাই পারফেক্টলি ভাবে যেরহম গ্রামারর জ্ঞানর দরহার, আরবি বুঝিবাল্লাই আরবি নাহু সরফের জ্ঞানর দরহার আছে। তই আঁরা এত ক্লাসত ন ফরিলেও কিছু কিছু জিনিস আঁরা ইনশাআল্লাহ এন্ডেও বুঝিত ফাইজ্জুম। বেগ্গিন বাদ দন। এক বচন, বহু বচন আছে না নাই? এবেল আঁই হইয়ুম, অনরা শুধু হইবেন দে ইবা হন বচন। আমি, মাশাআল্লাহ, কেন বড় গরি হন না? আমি, আমরা, বহু বচন। আমরা, তুমি, তোমরা, ইয়ান লইয়েরে কেউর হনো দ্বিমত? তো বাংলাত যেন্ডইল্যা এক বচন, বহু বচন আছে, ইংরেজিত যেন্ডইল্যা আছে, আরবিত। এখন যে হনো স্কুলর ফোয়ারে, যে হনো মাদ্রাসার ফোয়ারে প্রশ্ন গরন, ও ভাই, বহু বচন হারে হয়? আঁর ভাই অনরে উত্তর দিবো দে, তিন বা তিনের অধিক যদি হয় বহু বচন। তিন বা তিনের অধিক যদি হয়, ইবা অইলদে কি? বহু বচন। এবেলা আঁই জ্ঞানী গুণী ভাই অক্কলরে প্রশ্ন গইজ্জুম, অনরা আঁরে উত্তর দিবেন। অনরার লাই আঁই হয় বচন? আঁর লাই অনরা? কি আর হনো দ্বিমত আছে না? এবেলা আইয়ন। আর বাংলার মইধ্যে যিবা হয় তুমি। মাশাআল্লাহ। আরবিত ইবারে হয় দে কা, কা, কা। কি আঁর মুখ বয় গিয়ে নাকি, ইতারা হান বয় গি নাকি, আঁরা দুনুয়ার মাঝখান দিবে ডিস্টার্ব গরের, ইয়ে তো হই ন ফারি। গভীর মনোযোগ, বাংলার মইধ্যে যিবা তুমি, আরবির মইধ্যে ইবারে হয় দে কা। বাংলার তুমি, আরবির। সেকেন্ড দরুদ শরীফ পড়েন, اللهم سيدنا। হষ্ট নঅর? নবীর মহব্বতে একবার হন চাই মারহাবা। আরেক্কানা ভলিউম বাড়াইয়েরে হন চাই মারহাবা। বাংলার মইধ্যে যিবারে হয় তুমি, আরবির মইধ্যে ইবারে হয় দে। মাশাআল্লাহ। বাংলার মইধ্যে যিবারে হয় তোমরা, আরবির মইধ্যে ইবারে হয় দে কুম। তাহলে আরবির এক বচন, আরবিত এক বচন, আরবিত বহু বচন কুম, আরবিত বহু বচন। এবার খেয়াল গরিবেন, কা অদে একজনর লাই, কুম অদে তিন বা তিনের অধিকর লাই, ঠিক না বেঠিক? এবার আঁর সালাম ভুল অর না শুদ্ধ অর, এক্কানা খেয়াল গইজ্জন চাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ভুল অইয়ে না? কিয়া? বহু বচন। চাই অনারা আঁরে সালাম দন চাই উগ্গো। চাই অনারা বেগ্গুনে মিলি উগ্গো সালাম দন চাই। কি হইয়ন দিবে? কুম, কুম। কা অদ্দু কুম খেয়াল গরিবেন দে। আসসালামু কুম। এবার হন কুম ইবে কি এক বচন না বহু বচন? আঁই হয়জন? কিন্তু অনে আঁর লাই কা ব্যবহার ন গরি ব্যবহার গইজ্জন দে কুম। আঁই অনারার লাই কুম ব্যবহার গইজ্জি দে ইবে সঠিক। কিয়া? তিন বা তিনর অধিক। আঁই তো একজন, আঁর লাই কা বহু বচন দিলা? সুবহানাল্লাহ। আরেক্কান আওয়াজ দি হন না। নতুন নতুন ফোয়া মাদ্রাসাত ফরের তো, এবেল একদিন বাফে চাচার লয় দেহা অইয়ে, চাচায় বাফরে সালাম দের, "ও বদ্দা, আসসালামু আলাইকুম।" উঁয়ারে উঁয়ারে ফোয়ায় হদ্দে, "আব্বা, তোঁয়ারা তো ভুল গইজ্জো।" হদ্দে কি? ও আব্বা, তুঁই হয়জন? হদ্দে আঁই একজন। তই একজন অইলে কা অইবো দে, কুম অইতো ন। ইয়া সালামর ভুল ধরের দেরি। তো বাফে হদ্দে, ফরালেহা ন গইল্লেও তোরাত্তুন বেশি জানি। এনে খেয়াল গরিবেন, আগে যারা এত বেশি হলম টলমে ফরালেহা ন গরে, ইতারা কিন্তু হিসাবে বউত ভালা জানে। আঁরাত্তুন জাগা লইয়েরে, এইল্লা গরি টেপ মাফিয়েরে, ইঞ্চি টেপ দিয়েরে হম ফরে দে হ ঘন্টা। কিছু কিছু মানুষ আছে, চাইয়ন দাদা অক্কল, 5 ঘন্টাত্তুন বেশি অইতো ন। মাতন না বাবা। আঁই উদ্দনে বস্তায় গরু ইবারে লইয়েরে, মানে গরু ইবারে ফিছদি মাররে, এনগরি মাররে, হত কিছু চাইয়েরে হইদ্দি হত। 5 মন, 7 মন, 9 মন। হত কিছু। দূরত্তুন দেইয়েরে হইবো দে ইবে 4 মনত্তুন বেশি অইতো ন। ফরালেহা জীবনত, মাতন না, ফরালেহা জীবনত, ইবারে হদ্দে আতায়ে জ্ঞান। আল্লাহ দিয়ে আতায়ে জ্ঞান, ইন আল্লাহর দয়া। সুবহানাল্লাহ। ও ফুত, ফরালেহা ন গইল্লেও, মাদ্রাসাত ন যাইলেও, আঁই ইয়ানর উত্তর জানি। বহু বচন হারে হয়? তিন বা তিনের অধিক। তিনজন অইলো, তিনজন অইলো। এবেল বাফে হদ্দে খেয়াল গরন, ও ফুত, আঁই একজন অনর ফরও আঁর লাই বহু বচন কিল্লাই ব্যবহার গইজ্জি হইত ফারস নি? এক, দুই, তিন। এক, দুই, তিন। এবেল হঅ, তিনর মইধ্যে বহু বচন আছে না নাই? ফুতে হদ্দে, ও আম্মারে মা, বইয়ত মইধ্যে তো ইয়ান লেহা নাই। সুবহানাল্লাহ ন হঅ? একজন, দুইজন, তিনজন। সওয়াব লেহেন্নে, গুনাহ লেহেন্নে, আর তুঁই? এবেল হঅ ফুত, শুদ্ধ অইয়ে না ভুল অইয়ে? হদ্দে, I am sorry. I am, খুব খেয়াল গরিবেন, I am sorry. এবেল খেয়াল গরন। বউয়ে জামাইরে সালাম দের, আসসালামু আলাই, মাতন না। আসসালামু আলাইকুম। ছোড ভাই বড় ভাইরে সালাম দের, আসসালামু আলাইকুম। বড় ভাই ছোড ভাইরে সালাম দের, আসসালামু আলাইকুম। সন্তানে বাফরে সালাম দের, আসসালামু আলাইকুম। ছোড ভাই বড় ভাইরে সালাম দের, আসসালামু আলাইকুম। রুগী ডাক্তাররে সালাম দের, আসসালামু আলাইকুম। ডাক্তার রুগীরে সালাম দের, আসসালামু আলাইকুম। ঠিক না বেঠিক? বসে কর্মচারীরে সালাম দের, আসসালামু আলাইকুম, কর্মচারী বসরে সালাম দের, আসসালামু আলাইকুম, হবরর সামনে যাইয়েরে হইদ্দে আসসালামু আলাইকুম। সালাম দিতে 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 2018 সালর নভেম্বর মাসে আল্লাহ দয়া গইজ্জে, তারে সোনার মদিনা যাইবার তৌফিক অইয়ে। সোনার মদিনায় রসুলর রওজা মুবারকর সামনে যাইয়েরে সালাম দঅন ফরিবো না ন ফরিবো? মাতন না। এহন যেত্তে সালাম দিবাল্লাই ফস্তুত অইয়্যি, আসসালামু আলাইকুম হঅনর উয়ারে উয়ারে ফিছত্তুন এলাকার বড় আলেম উগ্গো তার হানর নিচদি দিয়ুগ্গো সোয়ার। কিরে হুজুর, আঁরে মাইল্লেন কা? Excuse me. অনে হুজুর আঁরে মাইল্লেন কা? হদ্দে তুই এন্ডাইয়েরে কি সালাম দদ্দে? হদ্দে কিয়া? বাফরে সালাম যিবে দি, বাফরে সালাম যিবে দি, আঁর হাক্কুরে সালাম যিবে দি, আঁর দাদার হবরত যিবে দি, আঁর নানার হবরত যিবে দি, আঁর বাফর হবরত মিদ্দি যেন্ডইল্লে দি, নবীর হবরত এইল্লে দি দিয়েরি। হদ্দে তোরে এন্ডা আইস্তো হই দেওয়া না হয়, 4 লাখ টিঁয়া হরচ গরি মদিনা শরীফ আইস্তো হই দেওয়া না হয়, উমরা গরি ফেলে। বাইরে বেডা। তো হুজুর, আঁর কি ভুল অইয়ে না? হদ্দে ভুল অইয়ে মানে? বড় ভুল অইয়ে। হদ্দে হুজুর, আঁরে তইলে এক্কান সঠিক এক্কান শিখাই দঅন না। হদ্দে হুজুরে হদ্দে, এবার আঁর মুখে মুখে ফর, খেয়াল গরিবেন। হুজুরে হর, আসসালাতু ওয়াসসালামু আলাইকা। কা? হায়, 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 সুবহানাল্লাহ ন হর। আসসালাতু ওয়াসসালামু আলাইকা, আলাইকা, আঁরাল্লাই, আঁরাল্লাই, আঁরাল্লাই কুম, আঁরাল্লাই, নবীল্লাই, বাফল্লাই, নবীল্লাই, বদ্দাল্লাই, নবীল্লাই, ওস্তাদল্লাই, নবীল্লাই। তার মানে কি? আল্লায় হদ্দে সালামর ভিতর পার্থক্য গরি দিলাম, যাতে জ্ঞানী গুণী বান্দা বুঝিত ফারে, আঁর নবী কেউর মতো ন। আল্লাহ। উচ্চ আওয়াজে হন না সুবহানাল্লাহ। এবেল ইতার বাফে ইতারে কি হইল মনত আছে না? এতাল্লা কি অইয়্যি? মাতন না, এতাল্লা কি অইয়্যি? কুম অইয়্যি। এতাল্লা বহুবচন অইয়েরে কি অইয়্যি? কুম অইয়্যি। এহন ইতারে যেত্তে হুজুরে সালাম শিখাই দি, আসসালাতু ওয়াসসালামু আলাইকা, কা, সালাম দঅনর উয়ারে উয়ারে মনর মইধ্যে প্রশ্ন আইস্যে, বিবেকর মইধ্যে হতা ইয়ান মনত ফইজ্জে। এবেল হুজুররে প্রশ্ন গরে, হুজুর, উম্মতর বেগ্গুনর গুন কুম বহুবচন, নবীর গো কা কিল্লাই? হদ্দে তুঁই ন বুঝো, তুঁয়ার ইবে একজন, সওয়াব লেহাইন্না একজন, গুনাহ লেহাইন্না একজন, তিনজন অইয়্যে দে, কুম অইয়্যে দে, নবীর গো কা মানি, আঁর নবীর আমলনামা লেহিবার মতো ক্ষমতা আল্লাহ হনো ফেরেশতারেও দান ন গরে, সুবহান। আঁরাত্তুন আমল লেহিবার ফেরেশতা আছে। আঁরাত্তুন আমল লেহিবার ফেরেশতা, কিন্তু আঁর নবীর আমল লেহিবার ক্ষমতা আঁর খোদা হনো ফেরেশতারেও ন দে। অনারা আঁরা আমলর ভিতরে বন্দি, আঁর নবী আমলর বউত ঊর্ধ্বে। আরেক্কান আওয়াজ দি হন না। আঁরা অইলদি মুসলমান, আঁরার বাফ, মাতন না, আঁরার দাদা, আঁরার হাক্কু, আঁরার নবী, নবী মুসলমান, আঁর নবী ইসলাম। আঁরা গ্রহণ গরি অইদি মুসলমান, আঁর নবী অইলদি ইসলাম। আরেক্কান আওয়াজ দি হন না। আঁর নবী কি? আঁর নবী কি? আরো জোরে। আঁর নবী। বড় মজার বিষয়, আঁরার ধর্মর নাম ইসলাম, পৃথিবীর বুকুত এন উগ্গা ধর্ম যিবার হনো তুলনা নাই। আল্লাহ, তুঁই এই ধর্মর নাম ইসলাম কিল্লাই রাহিলা? অইন্য কিছু চাইলেও তো রাহিত ফাইত্তো। আল্লাহ, তুঁই ইসলাম কিল্লাই রাহিলা? আল্লাহ হদ্দে, বান্দারে, আঁর ফইত্যেক্কান হুকুমত হাজত মিদ্দি হনো না হনো রহস্য আছে। বান্দারে, ভালা গরি খিয়াল গর, আঁর হুকুম্মান তোঁয়ার বুঝত আই যাইবো। আঁরার ধর্মর নাম কি? ইসলাম লেখতে হয় হরফ? খুব খেয়াল করিবেন, আলিফ, সিন, লাম, আলিফ, মিম। হয় হরফ? প্রথম হরফ কি? শেষ হরফ? প্রথম হরফ, শেষ হরফ, এই দুনো মনে রাখবেন। প্রথম হরফ আলিফ, শেষ হরফ মিম। এই ইসলাম বাস্তবায়ন গরিবার লাই আল্লাহ যারারে নবী রসুল ফাটাইয়ে, এন্ডের ভুতর প্রথম নবী অইলদে আদম, শেষ নবী মুহাম্মদ। বড় অবাককর বিষয়, আদম শুরু অদে আলিফ দিয়েরে, মুহাম্মদ শুরু অদে মিম দিয়েরে। ইসলামর আলিফ আদম, ইসলামর আলিফ আদম, ইসলামর শেষ মিম মুহাম্মদ। হায়, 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 হায়। এত সুন্দর গরিয়েরে। ইয়ত এক্কান জিনিস মাসালা মনত রাইবেন। আঁর নবী ধর্ম নুয়া আনে। আঁর নবী ধর্ম নতুন গরি নুয়া আনে। আঁর নবী ধর্মরে পরিপূর্ণ গইজ্জে দে। আঁর নবী ধর্মরে কি গইজ্জে দে? আইন্নি হনে? আদমে। হনে আইন্নি? আদম নবী আইন্নি, যুগে যুগে যত নবী রসুল আইস্যে, ইতারা ধর্ম ইবার খেদমত গইজ্জে দে। কি গইজ্জে দে? আঁর নবী আইয়েরে সুন্দর গরি সভাপতির দায়িত্ব পালন গরি পরিপূর্ণ গরি দি। খোদায়ও আয়াত নাজিল গরি দি, "اليوم أكملت لكم دينكم।" ও নবী, অনে পরিপূর্ণ গরি দিয়ুন। এই 1,24,000 অনর পূর্বে যত নবী রসুল আইস্যে, ইতারা টুকি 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 অল্প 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 যে খেদমত্তিন গইজ্জে, অনে নবী বেগ্গিনরে পরিপূর্ণ ঘোষণা গরি দিয়ুন। আর হনো হমতি? মাতন না, আর হনো হমতি? হমতি তাইলেও আঁরার ভিতর আছে দে, ধর্মর ভিতর নাই। হতা ইয়ানত কি হনো দ্বিমত আছে না হনো? হমতি তাইলেও, মাতন না, আঁরার ভিতর আছে দে। আঁরার ধর্মর ভিতর হনো হমতি। কেন দরুদ শরীফ ফরেন, اللهم صل। গলাই বাজে, গলা বানাই ফেলা। سيدنا مولانا। ও দে দে পাল তুলে দে মাঝি হেলা করিস না, দে দে পাল তুলে দে মাঝি হেলা করিস না, ছেড়ে দে নৌকায় আমি না, ছেড়ে দে নৌকায় আমি। দুনিয়ায় নবী এলো মা আমেনার ঘরে, হাসিলে হাজার মানি, কাঁদিলে মুক্তা ঝরে। সবাই মিলে। দুনিয়ায় নবী এলো মা আমেনার ঘরে, হাসিলে হাজার মানি, কাঁদিলে। দয়াল নবী যার সখা, তার কিসের ভাবনা? দয়াল নবী যার সখা, তার কিসের ভাবনা? আমার দিলের মাঝে কাবা, নয়নে মদিনা। দে দে মাঝি হেলা করিস না, ছেড়ে দে নৌকা মাঝি যাব মদিনা, ছেড়ে দে। মাঝে মধ্যে হুজুর অক্কলে আতর মধ্যে হাফ তুলিলে এতে নিজর বুদ্ধি দিয়েরে ফরি ফেলাইবেন দেরি। হুজুর অক্কলে যেতে মাঝে মধ্যে আতর মধ্যে কাপ টাপ তুলিবো, বুদ্ধি গরি ফরি ফেলাইবেন দেরি। ন বুঝন না? হম ফরে না? দে দে পাল তুলে দে। দে দে পাল তুলে না, ছেড়ে দে নৌকা মাঝি। উচ্চ আওয়াজ একবার হন মারহাবা। এহন যে, আচ্ছা, আঁই এতক্ষণ যে হতান হই, যেদিন হতা হই, ফুরান হতারে গাই গাই যাই নিলে হনো কিছু না? মাতন না বাজ। আঁর ইসলামর মধ্যে কি ওয়া সম্পদ কি হম না ওয়া এক্কান জিনিস লই বারবার দইত্তাম। আঁর নবীর কি গুণগান হম না ওয়া এক্কান গুণগান লই বারবার। গরু গুস্ত যত হসাইবে তত মজা অতে না। ন মাতের তো। মাইকর আওয়াজ যাদ্দে, আঁর বইন অক্কলে হসাইন্নে বালা গরি গুস্ত রান্ধন নিলে কিছু ঘরর বউ আছে না নাই? হ্যাঁ? তাইলে নাম টাম বাইর গরি রান্ধাত দি ফেলো। ফাইল্লে বাক আঁরেও কিছু দিও। তো ফুরি গেলেও হনো সমস্যা? কিয়া? ফুরি গেলেও হনো সমস্যা? কিয়া? হেত্তে দাম ইবা আরো বাড়ি যাইবো দে। চাইয়ো, স্ট্রোকওয়ালা রুগীর সামনে, হার্টওয়ালা রুগীর সামনে গরু গোস্ত মজা গরি ন হাইয়ো। ইতা আরো স্ট্রোক গরি মরি যাইবো দে। ডাক্তর আঁর উগ্গা হাক্কুরে হদ্দে, বা তুঁই এক্কানা হানা হম হাইয়ো, তোঁয়ার কোলেস্ট্রল বাড়ি গিয়ে। হদ্দে ডাক্তর সাব, বেগ্গিন মানা গইজ্জি, সমস্যা নাই, গরু গোস্তর মইধ্যে হনো বাধা ন দিবা। হদ্দে আঁই তোঁয়ার ভালাল্লাই দিদ্দে, হদ্দে আঁর ভালা তোঁয়াত্তু চিন্তা গরন ফইত্তো ন, তুঁই টিঁয়া লইয়েরে চুপ গরি থাহো। আঁর বউরে ন হইবে, আঁর ফোয়ারে ন হইবে। ইতারারে হইবে দে গরু গোস্ত হাইত ফারিবো, অইন্য হানা হম হাইলেও চলিবো। এইল্লা কিছু কিছু আশেকে গরু গোস্ত আছে না নাই? মাতন না। তাইলে ইতারাত্তুন ভাগ বোয়াই দিবেন দেরি। হালা বুনো ভাগ বোয়াই দিবেন দেরি। আল্লাহ আঁরার বেগ্গুনরে মহব্বত গরিয়ে থাইবার তৌফিক দান গরুক। আরেক্কানা জোরে হন না। আঁই যুদি আঁর বদ্দা কেউরে ফুছার গরি, ও ভাই, অনর নাম রাইক্কে হনে? উত্তর দিত ফারিবো না ন ফারিবো? আঁরে যুদি ফশ্ন গরে, ও ভাই, অনর নাম রাইক্কে হনে? আঁই হইত ফাইজ্জুম দে সৈয়দ আব্দুল বারী শাহ, আঁর দাদায় রাইক্কে। তইলে এন্ডে ভুতর যারা আছন, কেউর নাম কেউ না কেউ রাইক্কে তো। মাতন না। এই পয়েন্টনান এক্কানা বুঝিবার মতো জিনিস, নবীর আশেক যারা আছন, নবীর উম্মত যারা মহব্বত করনেওয়ালা আছন, অনরা এক্কানা মনোযোগ দি উনিবেন। সুবহানাল্লাহর আওয়াজ যাতে ছোড ন অয়। আরেক্কানা জোরে। আঁই যুদি ফশ্ন গরি, আঁর ভাই একজনে হইবো দে আঁর নাম আঁর বাফে রাইক্কে, একজনে হইবো দে আঁর মা রাইক্কে, একজনে হইবো দে আঁর হালা রাইক্কে, একজনে হইবো দে আঁর আন্টিয়ে রাইক্কে। ঠিক না বেঠিক? আরেকজনে হইবো দে আঁর ফুয়া রাইক্কে, আরেকজনে হইবো দে আঁর ওস্তাদে রাইক্কে। এত জনে। এবার আঁই ফশ্ন গইল্লাম, নাম ইয়ান রাইক্কে হঁত্তে? দুনিয়াত আইয়ুনুর, দুনিয়াত আইয়ুনুর, দুনিয়াত আইয়ুনুর। আর দুনিয়াত আইবার আগে যুদি অয়, আলট্রাসোনোগ্রাফি গরন ছাড়া অয়, মা বাফে নাম দুই ডইল্যা ঠিক গরে, মাইয়ার নাম ফাঁচকান, মরতফোয়ার নাম ফাঁচকান। যুদি মাইয়া অয়, এন্ডে ভুতর রাইক্কুম, মরতফোয়া অয়, এন্ডে ভুতর রাইক্কুম, হঁত্তে? এবার আঁই ফশ্ন গইল্লাম, ফেডত আইয়ুনুর আগে হনো নাম কি কেউ রাইক্কে না? আরো জোরে। কি তাজ্জুবর বিষয়, কি অবাককর বিষয়। ওয়া নবীর উম্মতেরা, মনে মনে উনন, আঁর নবী তো দূরর হতা, নবীর আম্মা ন আইয়্যি, আব্বা ন আইয়্যি, আব্দুল মুত্তালিব ন আইয়্যি, যেঁত্তে ঈসা নবী দুনিয়াত আছিল, এই ঈসা নবী ফইজ্জন্ত হদ্দে, আঁর ফরে উগ্গুয়া নবী আইবো। যিবার আসমানর নাম অইবো দে আহমদ, জমিনর নাম অইবো দে মুহাম্মদ। বড় অবাককর বিষয়, আঁরা মার ফেডত আইয়ুনুর ফরে নাম ঠিক গরা অয়, দুনিয়াত আইয়ুনুর ফরে নাম ঠিক গরা অয়। আঁর নবীর বাফও দুনিয়াত ন আইয়্যি, নবীর নাম ঠিক অই গেইয়্যে। হায়, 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 হায়। সুবহানাল্লাহ। নবীর মার নাম কি? খেয়াল গরি চাইয়্যন না হনোদিন, নবীর মার নাম, এদিন নাম থাইকতে আমেনা কিল্লাই অইয়্যে? আঁর মুখে মুখে হন, আমেনাতুন ফাএলাতুন, আমেনাতুন আমেনা। আঁর আল্লাহ নবীর মা যিবারে বানাইয়্যে, ইবার নাম রহিমা ন রাহে, করিমা ন রাহে। রাইক্কে কি? নাম মাতন না। আমেনা। ও আল্লাহ, আঁর নবীর আম্মাজানর নাম তুঁই আমেনা কিল্লাই রাহিলা? আল্লায় হদ্দে নাম্মান খিয়াল গরো না, আমেনা মানি আমানত রক্ষাকারিণী। মালিক নয়, মালিক নয়। ও বদ্দা, তুঁই ইবা এক্কানা আমানত রাহো। তইলে ইয়ানর মালিক কি অনে না? নাকি যিবে দিয়্যে ইবে? আল্লায় হদ্দে, আঁর হাবিবুল্লাহর মালিক আঁই একমাত্র আল্লাহ। ও আমেনা, ঈসা নবীরে বাফ ছাড়া ফাটাইলাম দে, বউত জনে ভুল গরিয়েরে আঁই খোদার ফোয়া হই ফেলাইয়্যি। আঁই খোদা চাইলে মা বাফ ছাড়াও নবীরে ফাটাইত ফাইজ্জুম, কিন্তু ফাটাইতাম ন কিয়া? এত্তে বউত জনে খোদা মনে গরিবো। এতাল্লাই দুনিয়ার নিয়মে আঁই আঁর নবীরে ফাটাইয়্যুম, কিন্তু খবরদার, তোঁয়ারা ইবার মালিক মনে ন গইজ্জো, আঁর নবীর মালিক আঁই রহমানুর রহিম। তো আমেনার ফেডত ইবা কি? হদ্দে আমেনাতুন ফাএলাতুন। ও আমেনা, নির্দিষ্ট সময়র লাই আঁই খোদা قد جاءكم من الله نور রে তোঁয়ার হাছে আমানত রাহিলাম। আঁর নবী ইবে ইল্লা নবী। সুবহানাল্লাহ। আঁর নবী ইবে এন নবী। আঁরা দুনিয়াত আইয়েরে ফথমে কি গইজ্জি? হন্ডইল্লা গরি? ওয়াঁ। মাতন না। ঠিক ন? আঁর হতা বুঝিত ন ফাইল্লে, আর বুঝাইবে এত সহজ ভাবে কেনগরি হয় আঁই ন জানি বাজি। ইয়াত্তুন সহজ হইল্লা গরি বুঝাইত্তারে আঁই ন জানি। আঁই অযোগ্যর লাই ইয়ান সহজ। ইয়ার ফরও যদি কেউ ন বুঝে, তইলে আঁই হইয়ুম দে ভাই, ঠিক আছে ভাই, আঁই মূর্খ সূর্খ মানুষ দে বুঝাই ন ফারি দে। এবেলা আইয়ুন, বুড়া মাইনষর হতা স্পষ্ট নাকি অস্পষ্ট? কিয়া? দাঁত ছাড়া যুন আছে, উনর হতা কি, আব্বা, আম্মা, তুই কই? কিরে ওয়া? 5 বছর আগে তো স্পষ্ট হতা হইলা, এহন হতা বুঝা কেন যার? আব্বা, তুই আগর মতো পিয়া দাঁত পাতা না রে। মাতন না, কি নাই? বুড়া মাইনষর হতা স্পষ্ট নয় কিল্লাই? দাঁত নাই। বুড়া মাইনষরও দাঁত। আব্দুল হক মুহাদ্দিস দেহলভী হদ্দে, গুরা ফোয়া দুনিয়াত আইয়েরে ন হাঁদে, ওয়া ওয়া ইন হাঁদন নডা, ইতা কিছু হইতো চাদ্দে তোরারে। দাঁত নাই দে হতা বুঝা ন যাদ্দে। হদ্দে আব্দুল হক মুহাদ্দিস দেহলভী, ইতে কি হইতো চাদ্দে গুরা ফোয়া? হদ্দে ন বুঝো? ওয়া হাঁদানি খিয়াল গরো ওয়া। ওয়া, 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 মানি হুয়া, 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 মানি হু, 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 মানি আল্লাহ। দুনিয়াত আইয়েরে ওই নবজাত শিশু স্বীকার গরেদ্দে হুয়া হু আল্লাহ, অর্থাৎ আঁর একজন প্রভু আঁরে ফাটাইয়্যে, ইবার নাম আর কেউ নয়, আল্লাহ। ও দাঁত ন থঅনর হারনে হতা কি ন দে? মাতন না। গুরা বেগ্গুন উয়া গুরা নয়, গুরা মাঝে মইধ্যে বুড়াত্তুনও বুড়া অয়। ফোয়া বিদেশ গেইয়্যে দে বাফর লাই উগ্গা সেট ফাটাইবো না ন ফাটাইবো? আঁর বাফ ইবা তো দাড়ি টাড়ি সাদা অই গিয়ে, দাঁত টাত ফরি যাইবার টাইম অইয়্যে। এহন দাদার লাই যেত্তে সেট ফাটাইয়্যে, এত্ত বড় সেট, দাদা আতত তুলি হদ্দে, এত্ত বড় ইট ইয়ান আঁর লাই কিল্লাই ফাটাইয়্যে দে? ঠিক না? এত্ত বড় ইট ইয়ান আঁর লাই কিল্লাই ফাটাইয়্যে দে? এদুন টিঁয়া কিল্লাই তো নষ্ট গইল্লো, হামাহা বজ্জাতর ঘরর বজ্জাত, টিঁয়া ফাইলে শুধু উড়াইত থাহে। দেশত উড়াইয়্যে, বিদেশত যাইয়েরে উড়াদ্দে। তোরে ফালা। 3 দিন বাদে দেহেদ্দে দাদা ঘরত ঢুকিয়েরে, ছোড উগ্গা ক্লাস 4-ত ফরেদ্দে নাত্তিয়ে, মোবাইল যিবে ওই গাই বেরি, ইট ইবে, ইতুর ডলা ইবে টিবের। খিয়াল গরন, ইতুর ডলা ইবে, ইতুর ডলা ইবে। এবেলা দাদা, এই, আঁই তোর বাফর বাফ। আঁই তোর বাফর বাফ। আঁই চিবিত ন ফাইল্লাম, তুই কি চিবর? হদ্দে দাদা, don't disturb me. কি হস ওডা? হদ্দে আঁই মটু ফাতলু চাইদ্দি। কি চাইদ্দি? মাতন না কেনে? আঁই কি চাইদ্দি? আঁই তোর বাফর বাফ, আঁই চিবিত ন ফারি, তুই কেনে চিবিলি? হদ্দে, you are the old, I am the new. আছে না, আছে না? আছে না, আছে না? ইয়ান দেইয়েরে হনো দাদা কি নারাজ অইবো দে না খুশি অইবো দে? কিয়া? আঁর নাতি ফারন মানি তো আঁই ফারন একই হতা। আঁর নাতি ফারন মানি আঁই ফারন একই হতা। ওয়া খিয়াল গরিবেন। আঁরা দুনিয়াত বেগ্গুন আইয়ের হাইন্দি, ওয়া, ওয়া, ওয়া। আঁর নবী যেত্তে দুনিয়াত তশরিফ আইন্নুন, আঁর নবী যেত্তে দুনিয়াত তশরিফ আইন্নুন, আম্মাজান মা আমেনা হদ্দে, 8-10 জন ফোয়ার মতো আঁর সন্তানর হাঁদানির আওয়াজ আঁই উনি। দুনিয়ার সন্তান আইস্যে দে উলঙ্গ অবস্থায়, কিন্তু আঁই মা আমেনার সন্তান আইস্যে দে মালবুসান। উলঙ্গ অবস্থায় নয়, সাদা উগ্গা ফোশাক ফরিয়েরে আইস্যি। তোঁয়ারারে আইয়ুনর ফরে অফবিত্র শরীল ফবিত্র ফানি দিয়েরে গোসল দিয়াই ফবিত্র বানন ফরে। আর যিবা আইস্যে ইবাত্তেরে গোসল গরন ন ফরে, কিয়া হইত ফারনি? হারন আঁর মুহাম্মদ যেঁত্তে আইস্যি, চুলিন আঁচড়ানো অবস্থায় আছিল, চকুত সুরমা দিয়া অবস্থায় আছিল। শরীলত্তুন মেশক আম্বরর খুশবু বাইর অর। আর এক্কানা জোরে হন না সুবহানাল্লাহ। তোঁয়ারা আইয়ুনর উয়ারে উয়ারে হাইন্দো, আঁই যেত্তে হাঁদানির আওয়াজ ইবা ন উনি, আঁই হঠাৎ গরি আওয়াজ খেয়াল গইল্লাম, আর ইবা ন হাঁদের কা? হঠাৎ গরি আঁই মা আমেনা উনিলাম দে, আলেম ওলামার পাক জবানত অনরা বউত বার উইন্নুন। মা আমেনা হদ্দে, আঁই হঠাৎ গরি উনিলাম দে, আঁর ছোড বাইচ্চা ইবা হদ্দে, রব্বি হাবলি উম্মতি। রব্বি, ও আঁর আল্লাহ, হাবলি, হেবা, হাবলি, আঁরে তুঁই দি দো, আঁরে তুঁই দি ফেলো, উম্মতি, আঁর সমস্ত উম্মতর দায়িত্ব আঁই নবীরে তুঁই দি ফেলো, দি ফেলো। এতাল্লা উলামায়ে কেরাম হদ্দে, আঁর নবী আইয়েরে হাইন্দি দে আঁরার লাই। যাইবার সময় আঁরারে বেওয়ারিশ বানাই ন যায় আঁর নবী। দুনিয়াত্তুন যেত্তে যাইবার সময় আজরাইল আইস্যি, আঁর নবী হদ্দে, ইল্লে তো যন যাইতো নু। আঁই যদি এহন এনে যাই গই, আঁর উম্মত অক্কল বেওয়ারিশ অই যাইবো। আঁই ন যাই, ন তাইলে আঁর উম্মতর অবস্থা কি অইবো? উয়ারে উয়ারে আল্লাহ জিব্রাইলরে ফাটাইয়ে, আঁর নবীরে যাইয়েরে হ, আজিয়াত্তুন অনর উম্মতর দায়িত্ব খোদাই লইয়ে। আজিয়াত্তুন অনর উম্মতর দায়িত্ব খোদাই লইয়ে। তারফরে আঁর নবী দুনিয়াত্তুন গেইয়ে দে। আঁর নবী আঁরারে বেওয়ারিশ বানাই ন যায়। মিলাদুন নবী ন গইত্তাম কা? আঁর নবী যদি এনে যাইতো, চাইলে ফাইত্তো। মাতন না। মুসা আলাইহিস সালাম গেইয়ে দে না, দাউদ আলাইহিস সালাম গেইয়ে দে না? হার দায়িত্ব হারে দিগি? কিন্তু আঁর নবী হদ্দে ন। আঁই তো আঁই খোদাত্তুন, আঁই ন হই দে, ও খোদা, আঁর হাসানর দায়িত্ব ল, আঁর হোসাইনর দায়িত্ব ল, আঁর ফাতেমার দায়িত্ব ল, আঁই ইয়ান তো ন হই। আঁত্তুন বেগ্গুনত্তুন প্রিয় অইলদে আঁর গুনাগার উম্মত অক্কল। এতাল্লাই নবী কি হইদে? শাফাআতি লি আহলিল কাবায়েরে মিন উম্মতি। আঁর উম্মতর ভিতরে যত বড় বড় ফাফি বান্দা আছে, ইতারার অন্তরত যদি আঁই নবীর প্রতি মহব্বত থাহে বিন্দু ফরিমাণ, আঁই নবী ওয়াদা গইল্লাম, হাশরর মিদ্দি আঁই নবী তারারে সুপারিশ গরি গরি আল্লার হাছে জাহান্নামত্তুন জান্নাতত লই যাইয়ুম গই। এবার হন, মিলাদুন নবীর দরহার আছে না? আছে না? যারা ন গরো তোঁয়ারারে মোবারকবাদ, যারা ন গরো তোঁয়ারারে ধন্যবাদ, যারা ন গরো তোঁয়ারারে ওয়েলকাম। কিয়া? ও ভাই, জান্নাতর মিদ্দি তোরাও যদি বেগ্গুন মিলাদুন নবী গরস, বেগ্গুন যদি জান্নাতত যায়, জান্নাতত ঠেলাঠেলি লাগি যাইবো তো। জান্নাতত কি লাগি যাইবো? ভাই, দরহার নাই, তোরা ন গরদ্দে ভালা আছে, আঁরা এক্কানা বড় বড় জাগা ফাইয়ুম। আঁরা এক্কানা কি? বড় বড় জাগা ফাইয়ুম। আরে দিন্নে নয়, এত ঝগড়া হইজ্জে গরি লাভ কি? হাশরর ময়দানত তুইও উঠিবি, আঁইও উঠিম। খোদার সামনে তুইও যাবি, আঁইও যাইয়ুম। এদিন্নে নয় তো বুঝা যাইবো দে। عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ ডঁর গরি হন না সুবহানাল্লাহ। দেইক্কুম না ন দেইক্কুম? ইতারাও দেইবো না ন দেইবো? সংসারত, সমাজত মারামারি হইজ্জে গরি লাভ নাই। তোরগান মন ন চায় তুই ন গরিস, আঁরা গইত্তো মন চায়, আঁরারে গইত্তো দে। তুইও যাবি হবরত, আঁইও যাইয়ুম হবরত। তুইও যাবি খোদার সামনে, আঁইও যাইয়ুম খোদার সামনে। এদিন্নে প্রমাণ অই যাইবো হন সঠিক আছিল, হন ভুল আছিল। মারামারি গরি হনো লাভ? আরেক্কান আওয়াজ দি হন না, মারামারি গরি হনো লাভ? আঁর নবীর বয়সে বড় অইলদে আব্দুল্লাহ ইবনে আব্বাস। ইবারে হদ্দে নবীর চাচা। যারা মুরব্বি অক্কল আছন, অনরা খেয়াল গরন, যারা যুবক আছন, ইতারাও খেয়াল গরন, আদব হারে হয়, নবীর দরবারর আদব। নবীর বয়সে বড় হন? আব্দুল্লাহ ইবনে, এর মাতন না, আব্দুল্লাহ ইবনে। পৃথিবীর বুকুত কোরআনর তফসির ব্যাখ্যা যারা গইজ্জে, তাদের মধ্যে সর্বশ্রেষ্ঠ অইলদে আব্দুল্লাহ ইবনে আব্বাস। ইবার বয়স নবীরত্তুন বয়সে বড়। একদিন ইবারে একজনে ফস্ন গরের দে, আইচ্ছা হুজুর, অনে বড় না নবী বড়? অনে বড় নাকি নবী বড়? বয়সে। মাশাআল্লাহ। নারায়ে তাকবীর, নারায়ে গাউসিয়া, হযরতুল আল্লামা জনাবে মাওলানা মুহাম্মদ এনাম আল কাদেরী সাহেব। উচ্চ আওয়াজে হন মারহাবা। আরেক্কানা জোরে। আঁর ভাইজান চলি আইস্যুন। আঁই আর দীর্ঘায়িত ন গইজ্জুম। আঁর ভাইজানরে বওয়াই রাহিও হষ্ট দিতাম ন। আঁরও যাইবার টাইম অইয়ে। আঁডি আইস্যে দে বস্তু। সাদা তো আঁডি আইস্যে দে বলে বস্তু। এগুনে অনরা কি চিন্তা গরের? আঁর লাক্কানা দয়াও নাই, মায়াও নাই ইতারাত্তু। আব্দুল্লাহ ইবনে আব্বাস বয়সে কি? ফস্ন গইজ্জে দে, হুজুর, বয়সে কি অনে বড় না নবী বড়? উত্তর ইবা কি অইবো? আঁরা অইলে কি হইতাম? আঁই বড়। আব্দুল্লাহ ইবনে আব্বাস হত আদব খেয়াল গইজ্জে সব। হদ্দে ওয়া, বেক মিক্কেদি নবী বড়। বেক মিক্কেদি। কিন্তু আইবার সময় আঁই আগে চলি আইস্যি দে। বড় ন হয় নিজরে। নিজরে নবীত্তুন বড় ন হয়। হদ্দে কি? বেক মিক্কে নবী বড়। শুধু আইবার টাইমর মইধ্যে আঁই আগে চলি আইস্যি দে। বড় ইয়ান ন হয়। আর আব্দুল্লাহ ইবনে আব্বাসে শিক্ষা দেদ্দে, নবীত্তুন বড়, নবীর মতো, এই সমস্ত হতা হইলে বাজি বেগ্গিন শেষ অই যাইবো দে। কিচ্ছু থাইকতো ন। হতা হন না, ঠিক না বেঠিক? এতাল্লাই হদ্দে, अदब मुस्तफ़ा जिस दिल के अंदर में है, अदब मुस्तफ़ा जिस दिल के अंदर में है, वो दिल दिल नहीं रहता, खुदा का अर्श बन जाती है। আল্লাহর আরশ এন্ডে চলি দে, যেন্ডে আদবে রসুল থাহে। যতগুন ওলি আছে, অনর জানা মতে, এন্ডে ভুতরে উগ্গা ওলি দেহন চাই যে নবীর লই বেয়াদবি গইজ্জে। অনর জানা মতে যেদুন ওলি আছে, উগ্গা ওলিরে নবীর লই বেয়াদবি গইত্তে দেইক্কন না? তার মানে কি, নবীর লই বেয়াদবি গইল্লে ওলি নয়, নবীরে নিজর মতো হইলে ওলি নয়, নবীরে নিজর মতো মানুষ হইলে ওলি নয়, নবী কিচ্ছু ন জানে হইলে ওলি অইত ফাইত্তান ন। ওলি যুদি অইতো মন চায়, নুরুন আলা নূর হন ফরিবো নবীরে। আরেক্কান আওয়াজ দি হন না। আরেক্কান ইমানি আওয়াজে। আঁরা নামাজর বিপক্ষে নয়, আঁরা নামাজর পক্ষে। তবে আঁরার এক্কান হতা আছে, যেই নামাজত আঁর নবীর মহব্বত তাজিম নাই, ও ভাই, আঁরারে নামাজ ইন ফইত্তো ন হইস। কিয়া? আঁরা বেওয়াফা নয়, আঁরা বেঈমান নয়। আঁরা যিবে নামাজ আইন্যে, যিবে নামাজ ফাটাইয়ে, ইবারেও মানি, যিবারে দি ফাটাইয়ে, ইবারেও মানি। সুতরাং নামাজর যিবে ফাটাইয়ে, ইবারেও রাইক্কুম, যারে দি ফাটাইয়ে, ইবারেও রাইক্কুম। আঁরা দুনুয়া মিক্কার দি, ঠিক না বেঠিক? ইবারে রাইক্কুম দে ফাটাইন্যা হিসাবে, ইবারে রাইক্কুম দে আনইন্যা হিসাবে। ফাটাইন্যা আর আনইন্যা এক ন? আরেক্কান আওয়াজ দি হন না। আল্লাহ পাক আঁরারে বুঝিবার তৌফিক দান গরুক। এই মাহফিলরে যারা যিল্লা সহযোগিতা গইজ্জুন, আল্লাহ পাক প্রত্যেক জনর সহযোগিতারে কবুল গরুক, আমিন। চাইতে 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 এই মাহফিল ইবা নবমতম অই গিয়ে। ফথমত্তুন শুরু গরি এই মাহফিল যতবার অইয়ে হত জন এন্ডে বইস্যি, আজিয়া হবরর মইধ্যে শুই থাইক্কে। এন্ডেল্লা আঁরাও বই থাইক্কি, এক সময় হয়তো মাহফিল্লান থাইবো, আঁরা যাইম্মু দে, ও হা, হাক্কু গেইয়ে দে, ও হা রে, ইবা গেইয়ে দে। ইল্লা অইবো না ন অইবো? কিন্তু আল্লাহর দরবারত ফরিয়াদ, ও খোদা, মওত হঁত্তে আছে ন জানি। হার মরণ, এই এহন আইবার সময় গাছবাড়িয়ার ইন্দি আগে হঠাৎ নিদ্দি এক্কান স্কুটারর দুইজন যাত্রী স্পট ডেড মরি গিয়ে দে, এক্কান আগে। যাই হোক, হঁত্তে মরণ ন জানি, কিন্তু আল্লাহ তোঁয়ার দরবারত এক্কান ফরিয়াদ, আঁরার ইমান রক্ষা গরিবার শক্তি আঁরাত্তুন, তোঁয়ার দরবারত এক্কান ফরিয়াদ, নবীর উসিলায় আল্লাহ, মরণ ফইজ্জন্ত তোঁয়ার নবীর ওয়াফাদার উম্মত হিসাবে আঁরারে কবুল গরি লও। তোঁয়ার নবীর ওয়াফাদার উম্মত হিসাবে থাইয়েরে, তোঁয়ার নবীর শান ও মান গাইতে গাইতে দুনিয়াত্তুন যাইবাল্লাই আল্লাহ তুঁই তৌফিক দান গরো, আমিন। আঁর আলোচনা কেউ যদি হষ্ট ফাইতা হন, ক্ষমা সুন্দর দৃষ্টিতে চাইবেন। তর্ক বিতর্কর নাম ইসলাম নয়, মহব্বতর নাম ইসলাম। আল্লাহ পাক আঁরা বেগ্গুনরে আমল গরিবার, নেক আমল গরিবার তৌফিক দান গরুক, আমিন। হুজুর অক্কল যারা উপস্থিত আছেন, আঁর বাজান মুজাহিদে মিল্লত মুফতি আহলে সুন্নত আল্লামা শাহ সুফি সৈয়দ শামসুদ্দোহা বারী সাজ্জাদানশীন দরবারে বারিয়া শরীফ হুজুর কেবলা আজিয়া 4 মাস যাবত অসুস্থ, হিন্দুস্তানত আছিল 4 মাস, গত পরশু দিন দরবারত আইস্যি, দরবারে বারিয়া শরীফ, কিন্তু শরীরর অবস্থা বেশি ভালা ন। সুন্নিয়তর উগ্গা হাদেমল্লাই ভাই, সুন্নি অক্কলর হাছে, নবীর গোলাম অক্কলর হাছে দোয়া চাইর, আল্লাহ যেন এই সুন্নিয়তর বিরুদ্ধে মুজাহিদরে আল্লাহ পাক যেন সুস্থতা দান গরে, আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু।